Hello students, now we are going to explain about acidic nature of carboxylic acids. So carboxylic acids ionize in water and release H plus forming a carboxylate ion which is its conjugate base. సో కార్బాక్సిలిక్ యాసిడ్ అనేది వాటర్తో అయనైజ్ అయ్యి మనకు హెచ్ ప్లస్ అనేది రిలీజ్ చేస్తుంది అండ్ కార్బాక్సిలేట్ అయాన్ అనేది ఫామ్ అవుతుంది. సో ఈ కార్బాక్సిలేట్ అయాన్ అనేది కార్బాక్సిలిక్ యాసిడ్స్కి కాంజుగేట్ బేస్. సో కార్బాక్సిలేట్ అయాన్ ఈజ్ conjugate base to carboxylic acids. So proton is accepted by water in aqueous solution of acids. సో ఇప్పుడు వాటర్తో అయనైజ్ అయి ఉంటుంది కదా, సో ఆ వాటర్తో ప్రోటాన్ యాక్సెప్ట్ అయ్యి H3O ప్లస్గా ఫామ్ అవుతుంది. సో రియాక్షన్ చూడండి, RCCOOH యాసిడ్ అయనైజ్డ్ ఇన్ వాటర్ ప్రొడ్యూస్ కార్బాక్సిలేట్ అయాన్ అండ్ H3O ప్లస్. ఇక్కడ ఉన్న ఒక H ప్లస్ వెళ్ళిపోయి వాటర్తో బాండ్ ఫామ్ చేసి H3O ప్లస్గా బయటకు వచ్చేస్తుంది. సో నెక్స్ట్ ఇట్ ఈస్ ఎ రివర్సబుల్ రియాక్షన్ అండ్ ఈక్విలిబ్రియం ఈజ్ ఎస్టాబ్లిష్డ్. సో రియాక్షన్ అనేది రివర్సబుల్, ఇలా జరుగుతుంది అండ్ బ్యాక్వర్డ్ అండ్ ఫార్వర్డ్ రెండు జరుగుతాయి. ఈ సేమ్ ఇప్పుడు ఫార్వర్డ్ జరిగింది కదా, కార్బాక్సిలేట్ అయాన్ H3O ప్లస్ ఫామ్ అయింది. సో ఇదే బ్యాక్వర్డ్ జరిగినప్పుడు ఈ రెండు రియాక్ట్ అయ్యి యాసిడ్ అండ్ వాటర్ వచ్చేస్తుంది. సో నెక్స్ట్ కార్బాక్సిలేట్ అయాన్ ఈ స్టెబిలైజ్డ్ బై రెజోనెన్స్. సో కార్బాక్సిలేట్ అయాన్ అనేది రెజోనెన్స్ ద్వారా స్టెబిలైజ్ అవుతుంది. ఎలా అంటే చూడండి, RC+O మైనస్ కదా. సో రెజోనెన్స్ ఎలా జరుగుతుందంటే ఈ నెగిటివ్ ఛార్జ్ బాండ్ ఎలక్ట్రాన్స్ అనేవి ఇక్కడ పై బాండ్ ఫామ్ చేస్తుంది, ఈ పై బాండ్ అనేది ఇక్కడ మూవ్ అవుతుంది, అప్పుడు CO మైనస్ C+O. సో దీస్ టూ ఆర్ రెజోనెన్స్ స్ట్రక్చర్స్ ఫర్ కార్బాక్సిలేట్ అయాన్. సో అప్లయింగ్ లా ఆఫ్ మాస్ యాక్షన్. సో లా ఆఫ్ మాస్ యాక్షన్ అప్లై చేస్తే K ఈక్వలెంట్ ఈజ్ ఈక్వల్ టు కాన్సన్ట్రేషన్ ఆఫ్ ప్రొడక్ట్స్ బై కాన్సన్ట్రేషన్ ఆఫ్ రియాక్టెంట్. సో కాన్సన్ట్రేషన్ ఆఫ్ రియాక్షన్లో చూడండి, ప్రొడక్ట్స్ ఏంటి, కార్బాక్సిలేట్ అయాన్, దీని అర్థం బ్రాకెట్ అని కాదు, కాన్సన్ట్రేషన్ అని. సో కాన్సన్ట్రేషన్ ఆఫ్ కార్బాక్సిలేట్ అయాన్, కాన్సన్ట్రేషన్ ఆఫ్ H3O ప్లస్ బై కాన్సన్ట్రేషన్ ఆఫ్ యాసిడ్ అండ్ కాన్సన్ట్రేషన్ ఆఫ్ వాటర్. As water is large excess and its concentration does not change much, so equilibrium is written as. సో వాటర్ అనేది లార్జ్ ఎక్సెస్లో ఉండడం వల్ల మనకి కాన్సన్ట్రేషన్ అనేది చేంజ్ అవ్వదు. వాటర్ ఎంత ఉన్నా కానీ కాన్సన్ట్రేషన్ చేంజ్ అవ్వదు. సో అప్పుడు ఈక్విలిబ్రియం ఎలా రాస్తాము అంటే H2O ప్లస్ని తీసేస్తాం. సో జస్ట్ కార్బాక్సిలేట్ అయాన్ కాన్సన్ట్రేషన్ H3O ప్లస్ బై కాన్సన్ట్రేషన్ ఆఫ్ యాసిడ్. సో హియర్ Ka ఈజ్ ఈక్వల్ టు యాసిడ్ డిసోసియేషన్ కాన్స్టెంట్. వాల్యూ ఆఫ్ Ka ఇంక్రీజెస్, స్ట్రెంత్ ఆఫ్ యాసిడ్ ఆల్సో ఇంక్రీజెస్. నెగిటివ్ వాల్యూ ఆఫ్ లాగరిథమ్ ఆఫ్ Ka. సో Ka నెగిటివ్ లాగరిథమ్ అంటే చూడండి, నెగిటివ్ వాల్యూ ఆఫ్ లాగరిథమ్ ఆఫ్ Ka ఈజ్ ఈక్వల్ టు pKa. అంటే Ka ఇన్వర్స్లీ ప్రపోర్షనల్ టు pKa. ఇది పాజిటివ్, ఇది నెగిటివ్, అంటే ఈ రెండు ఇన్వర్స్లీనే కదా. సో వాల్యూ ఆఫ్ pKa డిక్రీజెస్, స్ట్రెంత్ ఆఫ్ యాసిడ్ ఇంక్రీజెస్. నార్మల్గా ఏం చెప్పా, వాల్యూ ఆఫ్ Ka ఇంక్రీజెస్, స్ట్రెంత్ ఆఫ్ యాసిడ్ ఇంక్రీజెస్ అని చెప్పా. సో ఇక్కడ pKa అనేది రివర్స్ కాబట్టి pKa వాల్యూ ఆఫ్ pKa డిక్రీజెస్, స్ట్రెంత్ ఆఫ్ యాసిడ్ ఇంక్రీజెస్. సో స్ట్రెంత్ ఆఫ్ కార్బాక్సిలిక్ యాసిడ్ ఇంక్రీజెస్ విత్ ఇంక్రీజ్ ఇన్ Ka. సో Ka ఇంక్రీజ్ అవుతుందంటే యాసిడ్ స్ట్రెంత్ అనేది ఇంక్రీజ్ అవుతుంది. డిక్రీజెస్ విత్ ఇంక్రీజ్ ఇన్ pKa. ఇఫ్ pKa ఇంక్రీజ్ అవుతే డిక్రీజ్ అవుతుంది. అంటే చూడండి, Ka ఇంక్రీజ్ అవుతుంది అంటే స్ట్రెంత్ ఆఫ్ యాసిడ్ అనేది ఇంక్రీజ్ అవుతుంది. ఒకవేళ pKa ఇంక్రీజ్ అవుతుంది అంటే మనకి స్ట్రెంత్ ఆఫ్ యాసిడ్ అనేది డిక్రీజ్ అవుతుంది. ఈ రెండు ఇన్వర్స్లీ ప్రపోర్షనల్. సో కార్బాక్సిలిక్ యాసిడ్స్ ఆర్ స్ట్రాంగ్ యాసిడిక్ క్యారెక్టర్ దెన్ ఆల్కహాల్స్ అండ్ ఫీనోల్స్. So next, unlike phenols, carboxylic acids react with weak base such as carbonates, bicarbonates to liberate CO2 gas. This reaction is useful for detecting the presence of carboxylate group in organic compound. సో ఈ ఫెనాల్స్ కార్బాక్సిలిక్ యాసిడ్స్ అనేవి వీక్ బేస్తో రియాక్ట్ అయితే, దట్ ఈస్ కార్బోనేట్స్ అండ్ బైకార్బోనేట్స్తో రియాక్ట్ అయితే CO2 గ్యాస్ లిబరేట్ అవుతుంది, రిలీజ్ అవుతుంది. సో ఈ రియాక్షన్ అనేది ఆర్గానిక్ కాంపౌండ్లో కార్బాక్సిలిక్ గ్రూప్ ఉందా లేదా అనేది డిటెక్ట్ చేయడానికి మనకి ఈ రియాక్షన్ జరుగుతుంది.
So, though the conjugate base of phenol phenoxide ion has resonance structures, they are non-equivalent. The two negative charge is present on less electronegative carbon atom. సో ఫినోల్ ఇప్పుడు కాంజుగేట్ బేస్, యాక్చువల్గా కార్బాక్సిలిక్ యాసిడ్ కాంజుగేట్ బేస్ ఏంటి? కార్బాక్సిలేట్ అయాన్. అలాగే ఫినోల్స్ కాంజుగేట్ బేస్ ఫినాక్సైడ్ అయాన్. దిస్ ఈజ్ ఫినాక్సైడ్. ఈ ఫినాక్సైడ్ అనేది రెజోనెన్స్ స్ట్రక్చర్ ఉంటుంది కానీ నాన్ ఈక్వివాలెంట్, అండ్ అన్నీ అనేవి ఈక్వివాలెంట్లో ఉండవు, అన్ని ఆటమ్స్ అనేవి. అండ్ దట్ టు నెగిటివ్ ఛార్జెస్ ప్రజెంట్ ఆన్ లెస్ ఎలక్ట్రోనెగటివ్ ఆటమ్ ఆఫ్ కార్బన్ ఆటమ్. సో ఆక్సిజన్కి కార్బన్ పోలిస్తే ఆక్సిజన్కి ఎక్కువ ఎలక్ట్రోనెగటివిటీ ఉంది, కానీ ఈ నెగిటివ్ పార్ట్ అనేది రెజొనెన్స్ జరుగుతున్నప్పుడు కార్బన్ మీదకి ఉంటుంది. చూడండి, రెజొనెన్స్ అవుతుంది కదా, ఇలా మూవ్ అవుతుంది, అంటే ఇక్కడ బాండ్స్ ఉంటాయి. ఇది మూవ్ అయితే సో కార్బన్ మీదకి అయితే నెగిటివ్ ఛార్జ్ ఉంటుంది కదా, ఇక్కడ నెగిటివ్. సో మళ్ళీ కూడా ఇక్కడ నెగిటివ్. సో ఇలా కార్బన్ మీదకి కూడా నెగిటివ్ ఛార్జ్ ఉంది. దీనివల్ల మనకి నాన్ ఈక్వివాలెంట్ అండ్ ఆల్సో రెజొనెన్స్ స్ట్రక్చర్స్ ఉన్నాయి కానీ నాన్ ఈక్వివాలెంట్. సో నెక్స్ట్ కార్బాక్సిలేట్ అయాన్ రెజొనెన్స్ స్ట్రక్చర్స్. కార్బాక్సిలేట్ అయాన్కి రెజొనెన్స్ స్ట్రక్చర్స్ ఉంటాయి. నెగిటివ్ ఛార్జెస్ హై ఎలక్ట్రోనెగటివ్ ఆక్సిజన్ ఆటమ్. సో కార్బాక్సిలేట్ అయాన్ ఏంటి? RC11O-. కానీ నెగిటివ్ ఛార్జ్ అనేది కార్బన్ మీదకి అస్సలు మూవ్ అవ్వదు. చూడండి, O-C-O. ఈ రెండు రెజొనెన్స్ స్ట్రక్చర్స్ ఉంటాయి. అండ్ నెగిటివ్ ఛార్జ్ ఆక్సిజన్ మీద మాత్రమే ఉంటాయి. దట్ టు రెజొనెన్స్ స్ట్రక్చర్స్ ఆర్ ఈక్వల్. సో ఈ రెజొనెన్స్ స్ట్రక్చర్స్ అనేవి ఈక్వివాలెంట్, రెండు ఒకేలా ఉంటాయి. సో రెజొనెన్స్ స్ట్రక్చర్స్ ఇన్ కార్బాక్సిలేట్ అయాన్ ఈజ్ మోర్ ఇంపార్టెంట్ దెన్ ఫెనాక్సైడ్. సో కార్బాక్సిలేట్ అయాన్లో ఉన్న రెజొనెన్స్ ఫెనాక్సైడ్ కంటే ఇంపార్టెంట్. యాసిడిక్ ఇన్ కార్బాక్సిలేట్ అయాన్ ఈజ్ మోర్ ఇంపార్టెంట్ ఫినాక్సైడ్. సో యాసిడిటీ అనేది కార్బాక్సిలేట్ అయాన్తో పోలిస్తే ఫినాక్సైడ్ అనేది తక్కువ ఇంపార్టెన్స్ ఉంటుంది. సో దిస్ ఈజ్ acidity of acidic nature of carboxylic acids.